สวัสดีครับท่านผู้ชมทุกท่าน ยินดีต้อนรับทุกท่านมาที่ช่องบุญกุศลพารวย และบุญพลาพาโชคครับ ในขณะนี้พาทุกท่านมาเอาบุญที่ศาลเจ้าปู่อือลือครับผมครับ ทางด้านนี้ก็มีการรำถวายครับผม ครับ น้องเบส ภูขาว แล้วก็แม่ไล แล้วก็ฮาเล่ กฤษณะครับผม เรียนเชิญทุกท่านติดตามชมไปนำกันครับ ที่ผ่านมาเลขน้องเบสเข้าสามตัวค่ะ 805 ตรงๆ เออ มาแล้ว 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 มาแล้วนะคะ เลขตัวปู่นะคะ มาแล้วนะคะ ตอนนี้ปู่มาแล้วนะคะ ธูปหน่อนี้คือปู่มาแล้วนะคะ นิมนต์เด้อปู่เด้อ นิมนต์เด้อเจ้าค่ะ มนต์เด้อ ปู่มนต์เด้อจ้า เอ้ย นิมนต์ นิมนต์เจ้าค่ะ เจ้าค่ะ ปากระดานมาให้ปู่เบิ่งเด้อ ขอโชคขอลาภนำปู่กันเนี่ย โอ้ ปู่ มาจังไดเนาะ ปู่ขาวนี่เนาะ บ่ไกลจากลาวนี่นะปู่เนาะ มาใกล้บ้านนะ เออ มาใกล้บ้านปู่ได้นะปู่ มาแต่ลาว ลูกหลานขอโชคขอลาภอีกนี่นะปู่เด้อ เมื่อยบ่ปู่ บ่ เสียงแรง ม่วนบ่ปู่ ปู่มาทางใดเนาะปู่นั่น ย่างมาคือเหาะมาเนาะปู่เอ้ย เหาะมาพุ่นน่ะ พุ่นน่ะ เอาของดีมาต้อนลูกนะปู่ นี่เด้อปู่ นี่เด้อ ขอโชคขอลาภนำปู่ ให้เลขอั้นอีกคือวันหนึ่งเด้อปู่เด้อ ใกล้มื้อแล้วเด้ปู่ แม่น อีกสองสามมื้อนี่ ลูกหลานขอโชคขอลาภนำปู่ พอได้สร้างประตูโขงแน่ ปู่มีหยังมาฝากลูกฝากหลานแน่เนาะมื้อนี้เนาะ ให้มาฮอดนี่โชคเลยตัวปู่นี่แหม สามตัวตรงๆนะปู่เด้อ นั่นเลขหยังเนาะปู่ ลูกหลานคืออ่านบ่ออกเนาะบาด กลับหลังอีกแล้ว ปู่เอ้ย แม่นคักแล้วล่ะบัดนี้ นี่จังว่าแม่นปู่ นี่ของแท้ครับ ของแท้ คันเขียนกลับหลังนี่แม่นบ่ แม่นค่ะ ครับ 50 509 509 กลับหลังคือกัน เลขอั้นบ่ปู่ บ่ บ่แม่นเลขอั้น เลขปู่ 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 509 เลขปู่ก่อน ค่อยเขียนเลขอั้น โอ้ ให้ปู่เขียนก่อน ค่อยสิเขียนเลขอั้นให้ เอาเลขปู่ก่อน ตัวไหนเนาะบาด ตัวใดเนาะบาดนี้เนาะ 9 กลับหลังเลยครับนั่น ให้ปู่อ่าน 90 อ่านให้ลูกให้หลาน แล้วก็ 9 กลับหลังครับ 5 0 9 509 90 90 แม่นอีหลี กลับหลังอีหลี 09 เลขอั้นแม่นปู่ เลขอั้นเด้มัน เลขอั้นมีบ่ปู่งวดนี้ มี อั้นปู่เขียนให้ ปู่ได้ไปกองสลากมาไปเนาะงวดนี้เนาะ 760 ปู่คือกลับหลังให้เองจังเนาะครับบัด บ่ 760 กับ 790 เลขอั้นบ่ปู่ เอางวดก่อนปู่ หลังหันให้อีกแล้ว ปู่มาเทื่อก่อนปู่คือให้ 578 วะ คน 587 8 อีกแล้ว ตัวใดแน่ปู่ เลขอั้น ตัวใด บอกลูกบอกหลานแน่ 7 6 0 760 08 760 กับ 08 08 มาอั้นอีกบ่ปู่งวดนี้ ปู่ไปเบิ่งมาแต่อันไสนี่ค่ะ กองสลากบ่ปู่ กองสลาก ปู่ไปมาแต่กองสลากเนาะค่ะ อยู่คักแล้วแม่นบ่ปู่ เหยียบไว้ให้ลูกให้หลานแน่ ให้มันออกปีนี้เด้อปู่เด้อ อย่าให้หนีไปทางใดเด้อปู่เด้อ เจ้า โอ้ ตัวเลขตัวเดียวกันกับของไปไล่กับของปู่ฤาษีเนาะ 60 90 เนาะ ตัวเดียวกันเนาะ โอ้ จะเป็นปู่เฒ่าคักแล้ว เฒ่าคักแล้วเนาะ เฒ่าคักเฒ่าแน่ ปู่เฒ่าเหลือ อยู่ตั้งมั่งเนาะบาดนี้ เป่าให้ลูกให้หลานให้มันอยู่อีกลูกปู่เอ้ย เอาตี เอาเนี่ย เอาอาวุธปู่นั่นน่ะ ปู่น่ะ มาสอเบิ่งกล้องนะ ปู่เสกอยู่กับพระอยู่ดีตัวนี้เนาะ โอ้ย กล้องมันคือแสงเป็นอะไร เออ นั่นล่ะค่ะ โอ้ย เนาะ ปู่น่ะอยู่คักอยู่นี่ อันนี้เด้ สองยาม นางงามบ่ถือเลย ที่ให้ปู่ขาวเคาะหัวให้ดูนั่น บ่ต้องใส่เคาะเทื่อเดียวถือ 5,000 เลยนั่น อ้วนกวนหลายอยู่นั่นแหล้ว โอ้ เคาะให้นั่น อาจารย์ทองใสในเด้อปู่ เอาอีกแล้ว โอ้ หวังว่านี่สิได้เงินบ่ บัดนี้สิบ่ได้หลักล้านเนาะ บัดนี้ 6 ล้านบ่ได้บัดนี้ ปู่เคาะให้เทื่อเดียวถือซ้ำน่ะ นี่สิเอา 6 ล้านได้บัด เป่า เป่า เคาะให้นางรำนำเด้อปู่เด้อ นางรำเอาส้มเป็นแกงเลยเด้อพ่อ เออ เลขอั้นปู่ตัวนี้เลย อันนี้เลขอั้นเนาะ 760 760 เลขอั้น โอ้ คือดังป้องป้องดีเลยวะ เอาละอีกพุ่นน่ะ เอาคักๆ ปู่ 6 ล้าน บวกมาสิว่า หรือ 30 ล้านเนาะบัด อุ้ย เกี่ยว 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 ครับ ครับ เอามา เอาพระพิฆเนศอีก โอ้ บัดนี้บ่เห็นเดิน สำคัญเลขอั้น เลขอั้นเด้อค่ะ เพิ่นจะเน้นตรงเลขอั้น เลขอั้นมักสิออกมาสองงวดแล้ว รดน้ำแล้วจะมีมงคลที่ถูก 100 ล้านก็เป็นพันล้านเด้อ ผู้ใดอยากให้ปู่เป่าหัวให้ถือเลขเด้อค่ะเด้อ ล้าน อันนี้บ่เชื่อ ล้านปู่มา เชื่อเด้อ ไปหาแม่จ๋าดีแท้ รวยมาหาแม่จ๋าเนี่ยปู่ ปู่บ่เคยถือเลข เพิ่นเคยทีเดียวถือซ้ำเนาะ นี่ อ๋อ อันนี้เป็นความเชื่อส่วนบุคคลเด้อพี่น้อง เตี้ย เตี้ย เดี๋ยว เทน้ำ เทน้ำ น้ำมายัง เดี๋ยวเอาน้ำมาแล้วเจ๊จะขวด เดี๋ยวให้เบิ่งทีหลังครับ เออ มา มา แม่ไล่มาแบบนี้ เอานะครับ เปล่าเด้อ กำลังน้ำกำลังมาเด้อ น้ำกำลังมา เสี่ยงโชคลาภนะคะ เลขที่ปู่เขียนให้ ท่านปู่ขาวลงล่างผ่านเว็บ ที่ผ่านมาเลขปู่เข้าตลอด ถ้าผู้ใดดูช่องยูทูบค่ะ ไม่ไรนาทีนะคะ เอามาแปะนี่เลย หัวไม่แตก ถ้าแฟนของเชื่อไม่ไล่ค่ะ มาแล้ว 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 ลูกมาแล้ว น้ำเย็นเลย ปูแล้วสิไปกองสลากอีกว่าซั่น วันนี้เราไปยืนได้ดีๆ แม่ 805 เลขเราออก พี่น้องเบิ่งเอาเด้อครับ แปลเอาครับ โอ้ย ระวังถือหัวแตก แล้วก็แห้งเลยเด้อ ครับ ครับ เอาเพิ่นสิทาย เอาแผลเก่ามันก็หายไปเลยบัดนี้ เลขน้องเบส เลขอัน แล้วก็เลขยังพ่อนี่ 509 509 90 อันนี้สำหรับเลขอัน 760 กับ 08 ค่ะ เลขน้องเบส หลวงปู่ขาวค่ะ เออ ไม่เป็นสิละ ไม่ได้ยูทูบเป็นสิ ก็ไม่ซื้อเลขเป็นสิละ เอกลักษณ์ของเพิ่นสิกลับมาหันจังซี่ดอก เขาเพิ่นสิเขียนให้ แต่แม่ไรกับแม่ชีมินกับ น้ำเย็นสำเร็จค่ะ อันนี้โชคลาภปูมาหลายงวดเด้อ รอบหน้าน้ำฮ้อนมาให้แน่เด้อ รุ่นส้มกาแฟได้นี่ กว่าแสนกว่าปู่ประทานทรัพย์ให้ แล้วให้เอฟซีมันถือนำกัน 509 90 แม่นางเข้าไปแม่นาง เลขอั้น 760 กับ 08 809 ลาวครับ เอาปูใส่น้ำหนัก น้องเบส ใส่หัวเนี่ยมาจากคำชะโนด เอาน้ำมนต์น้ำปูเด้อ ซ้ำเพิ่นลงมา เพิ่นให้เขายากที่ยัง ยากน้อยเพื่อที่เขาได้ ปูเพิ่นเขาแล้วเพิ่น ขอน้ำหลัง พรให้ลูกให้หลาน เอาได้หลายกว่าหมู่เด้อ อยากแต่งงานไปนี่ คือคนแต่งงาน โอ้ย ขอน้ำมนต์น้ำปูเพิ่น ปูเป่าหัวให้ได้โชค เป่าหัวให้ น้ำ เอาโชคให้น้ำให้ปู อ้าว โอ้ย เป็นหยังคือบ่ถืกเลข ให้เพิ่นถืก ให้ปูขาวซอยให้เพิ่นถืกเด้อ เลขจักเทื่อแม่ปูเอ้ย สาธุ ตอนนี้นะคะ เป่า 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 โอ้ย เฒ่าหลายแล้ว เป่าหน่อยก็บ่ดังเนาะปู เฒ่าแฮงหลายเนาะ หลายแล้วบ่มีลมหลาย เบิดแฮงเนาะปูเนาะ เอาเย็นไปเนาะ ปูเฒ่าหลายจนเบิดแฮง เป่า เอา เอา อย่าประมาทผู้เฒ่า อย่าประมาทผู้เฒ่า สาธุ สาธุ ผู้เฒ่าจังได๋คือเป่าม่วนแท้ เนาะ มีชัยชนะ ซั่นสิมีสาวหลายบ่ปู ล้างพ้นความทุกข์ยากลำบากเลย มีไผอีกบ่ มาเด้อ มาเด้อ มา ขอแน่ ขอน้ำปู ให้เพิ่นได้หลายเด้อพี่น้องเอฟซีครับ อันนี้เป็นความเชื่อส่วนบุคคลครับ กองสลากไว้ก็สั่นได้เลย เอาเข้ามา ท่านผู้ใดบ่ทันเคยเข้ามาน่ะ ต้องสิเบิดแล้วละปูบัดนี้ บัดนี้ก็นิมนต์ปู่เด้อ ปู่สิไปกองสลากเลยบ่ สิไปเหยียบไว้ให้ลูกให้หลานเลยบ่ ปู่สิไปเหยียบไว้อยู่ว่าซั่นเอา เอาเลขอันเด้อปู่เด้อ สามตัวตรงๆ เด้อ เอาน้ำมนต์บ่ เอาน้ำมนต์บ่ เอาแม่ เอาน้ำมนต์บ่ เอาให้นางรำเนี่ยแม่ อันปู่ นางรำเพิ่น เอาใส่หัวก็ได้ เออ นั่นเอาให้นางรำเพิ่น เพิ่นจังสิโชคสิลาภ สิได้กลับแล้วว่าซั่น ปู่สิได้กลับแล้ว สาธุ นิมนต์ปู่ นิมนต์ปู่ นิมนต์เด้อ เจ้าค่ะ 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 นี่แหละ ยังขอน้ำปู่นั่นน่ะ เจ้าขอน้ำ เออ อยู่นั่นนะ ถืกรางวัลที่หนึ่งนะปู่เด้อ งวดนี้เด้อ สิได้ไปหาปู่อยู่ประเทศลาวนะ มามอแล้วเด้อ เออ มามอลาวแล้ว โอ้ นิมนต์เด้อ นิมนต์ปู่ กลับเวียงกลับวัง ปู่อย่าลืมไม้กันเท้าไปนำเด้อปู่เด้อ ไปทางหน้าก็ให้มีความสุข ทางผู้อยู่ทางหลังก็ให้มีโชคนะปู่เด้อ รางวัลที่ 1 รางวัลที่ 1 สาธุ ไปแล้ว ปู่ไปแล้ว ไปแล้ว ปู่ไปแล้ว สาธุ สาธุ ในประเทศไทยมีผู้เดียวเด้อบัดนี้ ให้น้องเบส ปู่ไปแล้วบัดนี้ รับทรัพย์บัดนี้ มายัง มายังลูก เป็นน้องเบสป่ะเนี่ย เป็นน้องเบสคือเก่าแล้วบัดนี้ มาเป็นน้องเบสแล้วสิต้องการเงินนี่บัด เนี่ยนั่งลง นั่งลงบัด นั่งลง เป็นน้องเบสแล้ว ฝากแอดมินนะคะ ให้แอดมินนำเงินมามอบให้น้องเบสนะคะ งวดที่ผ่านมาเพิ่นโชคหมานนำปู่ขาวนะคะ เพิ่นก็เลยฝากนะคะ ให้แอดเป็นสะพานบุญนะคะ โอนตังมามอบให้น้องเบสเนาะค่ะ 1,000 บาทนะคะ เห็นแบ่งค์พันละหาวเนาะ แบ่งกัน น้องเบส คนละครึ่งได้บ่นี่ลูก ค่าน้ำมันนะ แบ่งแอดมินนำตัวเนาะ แอดมินบ่ถือ คนละครึ่งนะ ค่าน้ำมันนะ ปีหน้าค่อยเอา ฮะ ปีหน้าค่อยเอา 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 เออ จำไว้เด้อ ปีหน้าใกล้แล้วเด้อ ให้อยู่ ม.5 ก่อนค่อยเอา โอ้ ให้อยู่ ม.5 ยังค่อยเอาบัดนี้ ตายบัดนี้ เดี๋ยวนี้อยู่ ป.ใดแล้ว ว่าสิได้ฮอดอยู่ ม.5 สิบ่เฒ่า เอามาหันบ่ทันลูกปิงปองครับผม ได้ตัวใดลูกปิงปองนะ ฮะ ได้ตัวใดลูกปิงปองนะ บ่ได้เมือง ครับผม เลข 1 เลข 1 สองตัวงง เลข 1 สองตัว วันเกิดงงเลย ว่านี่ 112 ครับ ได้ 112 นะครับเด้อ อันนี้นะ ครับ อันนี้คืออะไร นะคะ อีทจะไปด้วยไหมล่ะ ครับ 367 ลูกปิงปองได้ 112 ตรงกับวันเกิดเจ้าของ วันเกิด โอ้ สาธุ ครับ เซียมซีได้ 17 กับ 16 ครับผม ให้เอฟซีมันคักๆก่อน เดี๋ยวเรียงก่อน 17 กับ 16 เอางามแล้ว แคปเจอร์ครับ อันนี้อ่ะสวย ครับ 3 นี่ยังก่อน 367 เหรอ 367 ตรงกันบ่แม่นบ่ ครับ หลายทีเลย งามครับ ธูป 367 ครับ 121 112 ครับ 112 112 ครับผม เซียมซีได้ 17 กับ 16 ครับ เลขธูปได้ 367 367 ตรงกับสิทธิ์ที่วัดแขกให้ไง เออ สาธุ 7 ไงคะ ครับผม ขอบคุณ ทางนี้ขอบคุณฮาเรคริสนะหลายๆครับผม ครับ ครับ โชคดีค่ะ ครับผม นี่ตัวอะไรนะ นี่นะ